안녕하세요, 용가리분들. 용빔입니다. 저 다이어트 성공했어요. 제 몸무게 1g이에요. 근데 제 친구가 툭 쳤는데 지구 반대편까지 날아갔어요. 진짜 1g이라니까요. 뉴스에도 출연한 적 있어요. 저 진짜 1g 맞다니까요. 저 살을 너무 많이 빼서 1g인데 비밀로 해주시면 안 될까요? 언니 믿었는데 실망이다. 그래 불러와. 나는 애 끊으러 가면 되지. 저 1g이요. 당연히 추방이겠죠? 와, 국왕님 혹시 지금 윤차하세요? 윤차는 국왕이 있는 나라를 누가 오고 싶겠나요? 그냥 추방하기 전에 제가 나갈게요. 국왕이면 정신 똑바로 차리고 사세요. 네? 제가 0명밖에 없다니요. 저 구독자 3,000명이거든요. 제대로 알고 윤차하시는 거세요? 엥? 잠시만요. 뭐야, 구독자 없음? 커뮤니티도 없어졌잖아. 3,000명이 사라지다니. 후행. 야, 지금 엄청 기분 나쁘거든? 일단 사과해줘. 근데 왜 다른 분들까지 사과하세요? 저는 하련이한테만 사과받은 건데. 왜 죄송한데요? 엥? 뭐지? 헐, 나 이미 죄송해라는 단어를 3번 넘게 말했잖아. 야! 안 돼! 네, 저도... 엥? 저 분명 죄송해라는 말 3번 넘게 했는데? 뭐죠? 전 안 걸리는데요? 나연아 안녕. 근데 무슨 일이야? 지영님이? 내가 엄청 존경하는 지영님? 진짜네? 근데 지영은 우리 언니 이름인데 우리 언니가 1만 유튜버는 아닐 테고 암튼 지영님 실망이네. 응, 나연아 고마워. 네? 그건 님이 잘 아실 텐데요? 그냥 지금 사과하고 가세요. 더 일 키우지 마시고요. 저도 님이랑 말하는 거 피곤하거든요. 네? 푸하항 뭔 소리신지. 님이 조용하셔놓고선 사과하고 내리면 될 것을 그거 하나 어려워요? 제발 인정할 건 하세요. 저는 어제 올렸는데요. 제발 시간 끌지 말고 지금 삭제해주세요. 네? 몇 시에 헐, 나랑 10분 초까지 갔잖아. 님 뭐예요? 혹시 실명이 어떻게 되세요? 네? 6
용룡가리 치킨이요? 그건 내 실명. 뭐야, 혹시 도플갱어? 깍! 님, 도플갱어예요? 당장 나가세요. 도플갱어끼리 마주치면 둘 중 한 사람은 죽는다고요. 응? 아, 맞아. 내 실명이 용룡가리 치킨인데 너무 예쁘지? 나도 내 이름이 예쁘다고 생각해. 히. 뭐? 너 지금 내 부모님이 지어주신 귀한 이름 가지고 놀리는 거니? 용룡가리 치킨은 얼마나 예쁘냐? 하, 참 어이없어. 제 이름은 얼마나 예쁘길래 남 이름 평가하고 앉았대. 아니, 국왕님 가만히 있어봐요. 지금 기쁨이라는 못된 녀석이 제 이름 가지고 놀린다니까요? 어이가 없어서. 국왕님, 기쁨이라는 애 쓰레기나루로 보내주시면 안 될까요? 네, 저 기쁨이라는 애 학교에서도 완전 못됐어요. 그러니까 추방시켜야 해요. 나쁜 사람은 언젠가 꼭 벌을 받게 될 거라고요. 그게 오늘이에요. 국왕님, 제발 타이밍. 너는 지금 쓰레기나루로 가기 싫어서 사과하고 있는 거잖아. 저번까지만 해도 사과할 기회가 있었는데도 아무 잘못 없다며. 아, 그럼 혹시 너 국왕님 오시니까 쫄은 거야? 어이없다. 뭐지? 누가 차단했지? 난 너라고 한 적 없는데? 찔렸나 보지? 뭐? 내가 너 말을 언제 무시해? 뭐지? 일부러 저러나? 아, 죄송해요. 제가 실수로 음소거 시켜놨어요. 네? 뭐가요? 네? 진짜요? 범죄자는 저 아닌데요? 전 잡힌 적도 범죄를 저지른 적도 없어요. 네? 전 정말 아니에요. 제가 왜 그런 짓을 하겠어요. 아니긴 뭐가 아니야. 순진한 것들.